아우디 고질병 해결 방법. 많은 사람들의 드림카 아우디. 아줌마들의 우정은 잊을 때까지. 아우디는 엔진 오일을 먹는 고질병이 있어. 이 고질병을 해결하려면 어떻게 해야 할까? 윈스 슈퍼차지 주입하면 됨. 일단 시동 켜. 5분 예열. 시동 꺼. 본넷 열어. 커버 열어. 오픈. 엔진캡 열고 주입. 윈스 슈퍼차지는 기존의 PPT 플러스 제품과 스타미크 제품의 장점만 모아 새롭게 리뉴얼된 제품이야. 엔진 유막 형성과 출력 보관을 해주고 엔진 소음을 방지하면서 엔진 누유까지 완벽하게 예방할 수 있어. 엔진캡 닫아. 시동 켜고 15분 공회 전 누유되어 샘 오일은 깨끗하게 세척해줬어. 2000km 주행 후 누유가 해결됐는지 한 번 더 체크할 거야. 세척 전이랑 비교해봐. 고질병 해결.